哎。睡目正好目珠盡澀啊，kawan。睡目正好就目珠澀。Selamat malam, Angel. 盡無頭了，kawan，無節目。無節目，真正个無頭啊。睡目，睡到不好了。Kawan，你看𠊎輝哥，kawan。𠊎輝哥走位啊，無看佢live哦。都係佢了，kawan，佢仰live哦呀。也無過打。輝哥，你無過打，輝哥啊。輝哥無過打咯，無看佢live哦。你今日頭日壞你个錢啊？ 毋係，𠊎無壞啊！你會做啊，會做啊，上來，上來啊！ 毋係𠊎頭日發車窗啊？ 𠊎無發車窗啊，目珠濛濛个。 毋係講真真个嘛？ 係哇，目珠濛啊！ 𠊎頭日都講你發車窗啊。 你毋會做啊，會做啊！𠊎同你講，阿三會做來啦，𠊎同你講，無去鬧。 你酒醉咩？這七早八早酒醉呢？ 𠊎毋會酒醉，你醉啊！阿三會做來啦，𠊎同你講，無去了。 𠊎想你毋記得不酒即死啊咧。 𠊎毋會自己死哦，每人都死啊，合笑个。你莫呐。 你無殺酒啊？ 又無啊，敢無啊後生啊？ 我有食酒啊。 毋係，毋係，該前夫，前夫啊，前夫啊。 電商農場。 你這有幾個禮拜無？ 哎喲，你見。 你去發過去看哦。 你敢一下講个分類你啊，你欲被打死，你真个該賭啊！ 你發了狂啊，說个，你真敢去發過？你發了狂嘛？但你袂失本哦。你真敢去發過？ 𠊎聽到你壞了，不買不車窗，過不尿啥了。 你發了狂啊，𠊎親會買，但講壞啊，掉水了。𠊎年紀啊，無掉水啊，你掉水嗎？ 𠊎頭你壞个袂知啊。 還講𠊎壞，你記得買啦，你無記得啊？ 你莫講𠊎知哦，不然付個起來，你。 你把這個壞啦。啊，你都來親會買，對我紅藥水。該，你對我搞啦，這𠊎不曉得啦，我搞啦。 𠊎求你求到去就去死啊你！ 你親人會啦，你強騙人呢。 Tampalak咩咯？你買个你會罵Tampalak？該你想啊，弄錢个，那你咪錢嘛，嘛啦。 𠊎來啥个都嘛，𠊎等來。 好啊，你敢罵人，tapi毋敢真正講个名出來啊你啊！你本當把人 你記得，你發了call啊，愛尋个咧，愛在海裡嘛，出去。 你pangkat肯肯，Tampalak去，你先講緊啊，你別打死了你。 毋會知啊，兩個別个毋會知啊，毋會講肯肯，兩個別个毋會知你呐。肯肯。講毋好啊，毋會啊， 毋好。這班个無多見麼？Makanya無多見咯呐。 袂忙个啦，我咪幾擺。 哦，係啥嘛？你 啊，現在都無。啊，係啥嘛？哎，哪個嘛？哎， 你袂知啊？該背後用个嘛？係啥？ 喊你金婆。 哦，喊你金婆啊？𠊎袂聽你講，立個來頂下說白你啊。 毋係，你識咖啡，我就講嘛，該个你發展了啊。 𠊎無買發展，無買發展喂。 還係無買啊？無買死了啊！ 哎，我破了。 好啊，你做个洗臉油頭啊？我啊。 毋係你，該你罵Tampalak都買啊？你毋係叫你尋你買？ 哎喲，你个親人會還會驚你，毋講Tampalak。 哎，還講佢尋你仰般啊？ 尋𠊎个時候我都報，啊，該係尋𠊎時候我都報啊。 無在啊，你會 看到我都報啊。 啊？ 𠊎你講，啊，做你聽我啊，我尋你叫你呢，你在下來嘛。𠊎你講了，講了恁多啊。 毋相信啊。 哦，你毋相信就好了。啊，啥尋你叫啦，你在下來嘛。 呀嘛，你肯肯該，你敢了？沒辦法的嘛。 哦，沒事哈。你幾敢，你幾敢講啊？毋講你。 啊，該你敢罵佢啊？ 𠊎一樣。 啊，你去罵𠊎聽啊。 罵麼个，罵麼个？ 罵麼个都好。𠊎看你敢無？ 啊，該都像無都係一間个買。 哦，該恁樣講𠊎有敢吼，所以你驚就驚佢啊。 啊，你講啊，你講啊，你敢無事無事嘛？ 𠊎敢，𠊎去尋𠊎。 哦，該你巴沙兩年啊，去尋到啊？ 𠊎較毋敢欸。你敢你該罵佢？ 沒事个，沒事个咧，𠊎來給你看老師个。 你莫甲代表，朋友來給你看你呢。 𠊎來，來給你。 該代表你都無，為啥來給你你嘴啊？ 該價格你袂使見啊？對無？ 價格。 啊。 好，該有價格，你講無？該有價格。 還來，還來，這個，你抄个，這個，𠊎來給你還來，這個，你抄个。 好啊，𠊎價格好欸。 好啊，好啊，你抄啊。 你毋愛多少巴掌啊？ 喂，滾人啊！ 驚。𠊎吂尋無清輝Tampalak先啊，有問題？ 幾擺你問有無較好食个，你問𠊎。 毋係，𠊎尋佢兩儕。 毋係，該你問你屋下空尋个。 𠊎，哪家人𠊎識尋佢話尋毋到啊？𠊎而家屋咧，佢話講，佢無屋下，該有問題？𠊎袂好死啊！ 你講講尋Tampalak个陳雲輝咧，𠊎驚𠊎割个呢。𠊎乜講過啊，尋到。 尋了三四日啊，尋毋到啊。 𠊎來毋來割啊，好看，你敢尋佢死啊？你等下被打死啊！你認真。你 啊，不是你啊，啊，陳雲輝，陳雲輝打𠊎，你還認得佢啊？ 你用个無線，你還做得，你不也百萬，你強叮叮行做得喲。 哎喲，算計，算計，莫看你个body哇，𠊎同你講啊，愛看你个physique啊，感冒啊。 𠊎毋識佮你聊，希望分你騙到。 你幾百萬個，你莫破壞𠊎啊！幾百萬。 你敢知啊？𠊎無，你真正驚啊到佢啊！該你都最驚死个人啊！ 𠊎最驚死个，𠊎最但是敢對人話。 頭擺過了後，今日你就用旁人講講啊，衰啊！ 哎，你過了後，認真个。人家風熱黑啊，過了後啊。 你記得我講過了後，你就旁人講講哎。 𠊎知，𠊎話真正个頭100千了，𠊎明知咪。 啊，毋會講你，毋會講你，尋麼儕，尋Tampalak。哎喲，你乜分Tampalak100萬，也驚叮行下轉來喲你。係無呢？ 該Tampalak，陳雲輝咧，該細豬細豬，你記得無？該細豬个，把佢兒子細豬啊。還細豬啊。 你毋會講啊，該啊。 啊，你請佢上啊？那你不是請佢上嗎？ 你不 請佢上啊？啊，佢對你 啊。佢有上啊，那個。 佢都敢上啊？你不要看有年紀啊，算幾多啊？你敢上，你會死咪？ 開講Tampalak上呢。 毋係沙頭灣，沙頭灣店啊，沙頭灣團啊，開講，幾多年紀啊？ 開講Tampalak上呢。 毋會講Tampalak先飛，沙頭幾多團啊？你尋个奶妹沙，尋个奶妹沙，也對你个，也對你啊。 Tampalak，不，該都，該第一講Tampalak。 你不要看咪，該都Tampalak。親人會个沙頭个目標人啊，Tampalak个講。 因為你放个，Tampalak放个近近。 毋怕佢，毋怕佢近近，兩個北京敢來啊？近近嘛。 毋會講雄偉啦，你个人情。 你無知誒，你可以留誒，你留來誒，你Tampalak啊，你留來，基本上你來不來啊？啊，你來不來啊？你來不來就你知啊？你這樣對嗎？ 𠊎帶Tampalak來啊，等Tampalak來啊，這裡上，𠊎毋相信啊，你Tampalak人驚啊，Tampalak也來，你特別走時咧。 你不要看个，𠊎走人。 Tampalak無理，你乜強強baby拜拜。 沙頭啊！那個，該沙頭咯，你得佢來啊？你敢走嗎？ 沙頭block𠊎。 哦？ 𠊎分你Tampalak當下買，𠊎同佢買。 呀，咩？該個500買有手啊？你分當500買。 該你去尋當下還500啊？ 有呀嘛，該先生500你買啦。你分買，你分當。 買分你啥？ 𠊎袂知買分你啥，你莫講啊。 毋知，無聽來，你扮強，你扮強聽个消息。 該今日買个啦，該500啊。 你無聽來。你阿媽你做暗，到你做暗咧，你做10個你个老爸。 你分當500个話，買包燒，你愛聽佢兜講啊。 你買包燒啊？ 係，買包燒，佮買地頭啊，佮買濕地頭啊。 呀，乜不如買石膏，不如買石膏，你又買包燒了啊？ 你頭尾你个樣啦，佢翻翻个，個年代了，會被打尿你。 我四百歲个，你細你害𠊎欸。 好驚哦呀！ 𠊎搞驚啊！你算計無驚咧，你計過無驚人咯，你不了看嘛。 毋係你辦那Tampalak个咩咯？你也會得無？ 你莫問𠊎毋好，𠊎是咧，該個蘿蔔咧，做好咧，好好咧，無人買啊。你不去買啊啦？ 無鐳咯，你个人咩會無鐳東西啊？你問啊？ 該你个存，該你个做生意東西，你能買幾多買？ 你看我無買了，今日叫想愛買地頭，佮買包燒，買十包燒。 啊，該包燒，包燒𠊎阿姑先啊，該地頭𠊎阿姑先啊，你就買，該個吧。 今日佢看真真買了，佢真真買了佢來。 𠊎知真真買，𠊎知你真真買啊，買麼暗个哇？該你真真買了，你買燒啊？麼辦个哇？你Tampalak，Tampalak，有啦，Tampalak。你看你幾敢對你無Tampalak？你來啊，來，你來。你不你幾對你啊？ 像佢乜佮人樣人講白樣。 佢敢，佢敢佮你个人講白。你愛上3年啊，你幾个大人講白。佢毋敢个，佢毋敢講啊，你幾啊有講白。佢上3年啊，上3年過啊。 September啊，佢乜做好，佢乜報上啊做好了，September。September啊。 媽，該你買得起哦，你Tampalak哦，啊？佢人飛了啊，跳價了，你Tampalak都買過了吧？你兩儕了，這對你知了。 你个想了个，September。 你个gas啊，該天會有在開啊？這兩儕係對來無啦？ September个買東西啊，你無搞个你个。 你September，𠊎September啊。哎，毋對，𠊎毋對，𠊎你September啊，哎，無你去𠊎September嘛。 佢真正做頭路，你無搞个你。 該頭家話，該个頭路。 佢，毋係𠊎，毋係𠊎，𠊎聽到你發鳥舍个，發買發車廠啊？ 你放定放定，你个阿媽阿媽，你个無平，你个無平無通，你放定來。𠊎處理了頭家个，个了買個蘿蔔啊。 該酒無限多呐。 你放定來，你放定來。親切咧，親切咧，親切，你放定來。 你阿媽說𠊎親切都會，哎喲，真个，𠊎毋會跟你拍親，你真个，小李你拍親。 𠊎咩，𠊎來，𠊎來給你看有無？ 對，你阿媽無鐳哦，用我說人親切哦。 啊，親人會淡薄，你該幾多買？較細就細就个啊。我是該大就啊，放定來，我是該大就啊。你去分人家Tampalak較細組个，你聽个嘛？我自家來做啊。 哦，手機啊，對啊。我問你啊，唐沙拉，手真真你哦。你幫佢看沒有那個？ 喂。ปิดไฟ ปิดไฟ ปิดไฟ 你幫， 你幫佢看沒有？ 水通路啊。 水通路，水通路，上尾有路啊。 係哇。你有 上尾，講該穿白橋个出來。 沒有，該係較安全咯。 𠊎知佢該條路，佢該條路，沒有穿你白橋啊。 啊，你暗光呀，暗光好通呀。 哦，該三條街个。 啊，該近近了呢。 對對對對對。 暗光了啊。 你轉你多少日咯？ 𠊎 3日轉到今呢。7日，7日轉到今啊。 久哦。 該係好多日了哦。係哦。Tapi kan biasa我睡覺啊。OK。 啊？ 我睡覺啊。 參加啥拖拉機咩？等下頭都開啊，拖拉機啊。 拖拉機。 天文堂啊，拖拉機啊。 啊，他媽搞个拖拉機哦。 無事，無事，聽Tampalak買包燒。 佢去買包燒，該個老婆買个燒啊，還是佢去買包燒。 佢未分做過新个了啊，有食相了誒。佢買包燒，佢買10條啊。 該係袂聽得啦，所以个。 係。 袂聽得啦。 聽佢買包燒啊。 所以个，你介紹還係咧，介紹好啦，所以个。 你都有講个，你有分帶你做事。 毋係，𠊎這個有講个，你tapi你無喊買包燒啊，買燒。 你个山橋買包燒，你多少錢無？你聽見人會。 哎，係咪養雞？養麼雞？養白雞喂？ 養雞，養春雞啊，春雞啊，還是養春的啊？ 你有麼个，你有麼个給你不愛啦？係咪養雞？對。 你無點點出過樣來，你自家今日有Tampalak。 哎喲，Tampalak，天不一個一個嘛，啊，細組細組，那個細組啊。 你無點點出那個你有Tampalak，會打死死个你。 啊，Tampalak，佢無帶下來，佢頭幹包啊？你這個嘛 ？Tampalak，Tampalak，你錢鬧你啦，我你啊。 𠊎就會大家頭幹包咯。你鬧啊？ Tampalak，今年會啊，鬧你，你好好啦，你無點出門來就你。 啊，現在呢，啊，你這個你有Tampalak，啊，今年會啦，你看啊，很急啊，我才來講五包啦，𠊎沒你知啊，我跟你講。 Susah到，Susah到，金有錢你啊？ 啊？ Susah到，金有錢你了？ 蘇龍普蘇哦，我知道个啊。蘇龍普啊。而且，該紙炮啊，該紙炮𠊎哩放到啊，全部來撿啊。蘇龍普蘇到啊。 該紙炮分你放到哪？ 該阿俊基話。 阿俊基欸？ 啊。 幾個紙炮？ 紙炮啊，出賣个咧，兩盒啊。 哦，幾分佢啊？ 無，𠊎一盒，這一盒啊，出賣个嘛。毋會來撿𠊎打的哦，𠊎打的咯。 你請佢，你請啊，這。𠊎打你去个，啊，就 今日打，今日打，今日打。 忙過新年去个，該𠊎不過去做啦。忙過新年啊。 咩你21年了？ 你還係20了。 毋係23年了無啊？ 穩本，穩本，穩本無，穩本無20歲。啊，你跟無20來啊？哦。我打通知啊，這個咧，該氣泡到了啊，哇，你把妹一點啊。 哦，你洗屋了，你無該歇了。 啊，洗了。 你洗屋，你洗屋分人對。 該洗啦，該無水無麼啊，會當問題。 無水？ 無水哇。 你知个咩？ 無水啊。 你知个屋个咩？ 知屋啊，該个𠊎，問你上岸到咧咩？ Maksudnya係你知个，你老人知个，你姊妹知个樣啊？ 也記得出來啦。 你家生到个歇啊？ 𠊎媽，啊，𠊎老妹，啊，講个細伙啊。 該儕Thomas Ken講你無辦電對走啊，你無辦鐳電對走。 呀，Thomas Ken上來500千都無辦个人啊，你是講話？ 有你無本事辦啊，分那不就對走樣啊，咪再你騙人你啊。 啊，你打電話吼，那個，你打電話那個，打電話。 咁咪重要啊。 幾百米打電話。 佢打你哈。佢打你哈，你話𠊎無接受个。 啊，上個呀，上個呀，打電話哦。 𠊎無。你知一年多鐳呢，你个錢？ 啊，你是每個月4條半呢。 4條半，該會放屋無，屙屙个無，很遠便宜。 Tapi毋會屙屎，放屋屎，tapi毋會屙。 哦，makanya便宜放屋啊。 Tapi毋會屙啊，毋會，tapi毋會屙。 你會知啊，Thomas Ken个屋無？無時佢會知你電對走無拿，無辦屋鐳呢。 Thomas Ken，真真哦。少𠊎5條無辦个啦，自家無，用樣樣這個啦。 Thomas Ken講啊，20萬苦路少你鐳 啊。3年了，你Thomas Ken你少𠊎5條啊，你無辦啊？ 你敢洗身佢就，你敢洗身佢就係。 該朋友啦，老拜託無？ 毋係你在驚老拜託啦，老拜託毋會。 你知驚𠊎啥？你知又驚𠊎啥事？ 你無點出門來，驚你有錢人會啊，淡白啦。 𠊎愛洗衫個啊。 像你用个無線了个，我你呢？你分淡白啦，100碼就要強電佢拎轉啊，斷了咩咁樣？ 咩，𠊎洗衫個啊，分佢咧，好嗎？ 對啊，你當講呀，洗衫個。 𠊎梗係強講，𠊎梗係強講哎，𠊎洗衫個啊。 分淡白燙啊，你。 哪使敢對你借啦？你看𠊎無得食到啦。 看毋到暗暗啊。 哦，𠊎係看毋到了哇，阿莫里啦。 暗啊。 你啥會看到呢？ 𠊎看𠊎當時看到啦。 哎，哎，別發財，別發財，別發財哎！你過年你做幹嘛？做麼个吼？哎，毋記得多少個禮拜誒。哎，那邊毋記得多，做麼个吼？別發財啊！ Thomas Ken問你啊，你敢會尋Tampalak去寄300千分你啊？ 哎喲，該烏當無辦啊！你恁樣講，烏當吂辦啊！你敢講咧，喂？你Thomas Ken？你死咪？你Thomas Ken？ 你問題啱啱啊，意思無辦電話鐳啊，電話定錢啊啦。 該全部都啱啱啊，你看到啊？𠊎个阿你看到啊？哎，我說給，你看到沒？ 看到啱啱吧？哦。Thomas Ken，Thomas Ken，你火定錢啊？ 你阿媽，你Thomas Ken啊？ 無辦法。 啱啱啊，你看到？ 無辦法嘞，哎，對。 呀，該看，你看到𠊎啊？𠊎看到啥？𠊎都看到啥？啊，無理啦，看到麼个啊？ 搞啊，你到時候得Tampalak來看，啊，到打田去沒有？打田Tampalak來。 啊，所以你得Tampalak啊，真會，你得Tampalak啊，真會啦，𠊎都把你聽了，啊，實在有來。你這個留下來啊？ 這麼按照買包燒个。 真會買賣啦，真會跟無做事。 你無見𠊎點知？ 你毋會無見你吧？你開个。 你無見𠊎，你辦啊？ 見見你想無見你呢？算毋起咧。 你無見你無見啊？ 哦，你真會咧，愛對人敢敢，無見你，愛敢敢咯。你都會恁驚對你自己咯，你都會恁驚哦，真正會驚哦，你都會恁驚啊。啊？ 阿生你敢罵佢無？ 哎喲，該阿生無該歲數啊，該不對啊。 Selamat malam。 該不對啊，不對啊，該歲數啊。 生你搞，生你。 啊。 你搞啊，你搞啊，那個，尋你啊，去尋你啊。 啊，毋係，有鐳人無？有錢人尋𠊎啊，為點討股啊。 你幾錢？ 𠊎都求死了啊，這面。 無，你咩？你隻破壞，用求錢人來生啊？ 啊，你咩知啊？求錢人無尋你咩？ 求錢人，𠊎無，𠊎毋接受求錢人了。 毋係你買破板買到。 你都求啊，𠊎就𠊎話，一擺啊，像你樣，求求人，你尋𠊎咩？一擺無用處啊。 做無用處。 該你有求錢人啊，你尋𠊎咩？一擺咧，你尋𠊎，你咩空頭，𠊎求你求啊。 會問你，你不會空，你有空頭無？ 你看你講會講無咩轉啊？一擺講你求錢，講無咩轉。 你有無空頭？ 𠊎意思講，𠊎空頭恁大。 呀，你有空頭，你無空頭啊？ 𠊎空頭恁多，麼个𠊎有做，𠊎頭路恁多。像你樣， 啊， 對啊，過年了，買一兩件衫褲會著，毋好講無買衫褲著咧。 毋係過年个生事，你還生事啊？毋係過年啊。 你只要買件新衫褲，本事你可以打電分𠊎，係啊？ 你無厲害，厲害啊！啊，厲害，你講啊？ 𠊎來寄分你啊，𠊎啊，分多少个，你就無知啊，看你有寄無啊？看你敢寄無？ 來來。 啊，你敢寄無？ 啊，佢白白啊，你莫講寄，你莫寄嘛，你。 啊，𠊎來寄分你啊。 你啊。 呀，分我。你莫做啥个啊？無鐳了，莫做啥个啊？這個。 你莫該生𠊎，該烏，分你烏手了，你愛多鐳買衫褲啊？ 啊，你本事幾多鐳？ 你愛買衫褲，衫褲，買衫褲，買就買多鐳，你講个，𠊎會寄分你哇，你來跟你。 你有寄無啊？還講你無寄忒啊？ 啊？ 你買个來浪啊，來浪啊！ 你還講你無寄，你有本事啊？ 𠊎無寄，分你打啊！𠊎開始有了，你念𠊎就毋係恁好。 你破板有哪個無？ 𠊎毋想買破板，𠊎有搞法律啊，4點了。 哇，恁會哦！ 有念啊，有法律啊，死掉啊！ 其實我念，你無學了。 哎，你看嘛，今日當𠊎有鐳啊，𠊎就未夾站到了了，𠊎有鐳啊，𠊎有夾了用。 沒沒，𠊎來講啊，沒有事不做。 你到朗松咯啊，你朗松識个，過來。 啊，你這做無對啊，你這兒子不做無對啊，你不愛叫，你不愛叫啊，來決定啊。 人家來決定，帶佢來決定。 啊，先無記了，你小心啊。 今日叫不老松寄分你啊，老松寄你了。 愛過年了啥咧？啊，朋友用小小啥小過年，有一天都愛過年啊。了，jadi你愛抄，你來決定買名。 抄了，抄了，抄了，𠊎來決定愛寄了啊。你抄誒？ 你寄俾我，還忘記。 𠊎人都寄了，𠊎放忙咯，聽好累。哼。 你寄分阿三，你寄分𠊎，𠊎抄過，再來再來。 𠊎 Facebook裡會做買。哦，你驚啊？你敢寄買？ 該咩个537029727233。 你記住。那是𠊎嘛？ 喂，來來來來，tapi你寄落去， 還講你毋會寄个，你講你寄，哎呀，毋會寄。 啊，講你好啊。 你買衫褲啊？ 係啊，𠊎無問你啊，你毋會寄。 同樣啊。 𠊎看你，有幾多有寄分𠊎啊？ 條半个哦，你買衫褲。 條半，條九啦。 我想問，有个咩幾百啊？條九幾个兩條啊？ 我tapi愛你suka啦。 啊，兩條。嘿嘿。 啊。兩個愛你suka，𠊎看你有了寄無啊？有了寄分你寄無啊？ 哎呀，啊，電路了，咩搞來搞來啊，喂。 𠊎無知你搞來搞來，啊，啥搞有落，有落了，你都無搞來搞來，係無落你搞來搞來。 Thomas Kenneth 200。 有落無先啊？你按下。 樣子。變啦，變啦，變啦，變啦。應該有變更多的。 就講你無落了，你搞搞來話。 你記。 喂。 Thomas Kenneth 200先落兩萬。 啊，喂。 用佢寄了啊？ 𠊎毋知，𠊎較無這些。 這個，這個，這個。買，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 幾多？幾多？ 這兩萬七，這兩萬七，𠊎銀行東西啊。 你無看啊咧，你𠊎問你看你來給你啊。 了呀，嘛你寄了啊，阿生無。 看啊，你無問出來，所以你來給你，無來給你啊。 咩，你，哎，講你毋會寄了，講你寄袂呀？ 咩，根本無看啊，呀。啊，你講你無鐳就無鐳吧。 喂喂喂喂，啊，哦，係啊，你清清楚楚啊。 我係兩分你看吧。 53个啊？53个啊？5340，5340，2933啊。 297233。Atas nama？ 無記嘛，係講你驚啊，你驚你無記。 Atas nama麼个啊？ 吂知你無鐳去啊。 你同佢講話。 你記麼个？ Atas nama麼个？幾百啊？ 你愛記無記啊，鐳啊？ 𠊎問你atas nama吧。53702972。 啊。5370297233啊。 啊，7233，這个atas nama嘛。 Atas nama慧琴啊。 啊？ 慧琴啊。 慧琴。 啊，你分𠊎問你敢記無先啊？ 記啦，阿爸你講啊，你啊，𠊎講你安排了𠊎个elektronik啊。 毋係講你敢記咧？你最好你無你lep啦。 啊，落嚟嘛，落嚟嘛。 呀，你啊，係真个哦，你講哦。 係啊。 擺出來，記得就擺出來，樣个。根本就叫imunisasi啊。 呀，你無知，你無知，你記得，你無知，你記分𠊎啊。你無記啊。 當晚千200千，你記落了嗎？ 來來來來。 講啊，好嘛，當晚千啊。 Berarti你想啊咧？ 啊，我打。 Berarti你想啊咧，講當尾，你記得，真當我記你分。 啊，來來來，記了啦。 毋會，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 𠊎感謝你啊。 來啊。 啊。 阿妹，來，阿妹，个無地山。 阿妹，个無地山。無嘛，該無地啊，你強迫𠊎个咩？ 也會看你吧，又好了又。 落了啊，落了啊。 無嘛，該東西啊。 落了，你這個。 你毋會講𠊎這啦，無地無啊。 啊，基本你你敢放掉，𠊎無聽。 不是啊，不是啊，你敢記咧？你敢記咧？敢講啊啫？ 有呢，你本你个講，你這清清楚楚啊。 這無無地啊，你無地啊，boy。 有呢，沒講好了。對不對？對，真好，對，你个基本呢，無地基本呢，你講好了。 你把安強，安強無無地，聽到講哎，𠊎都曉講啊，𠊎給你10條啊，𠊎都曉講啊。 我也無地啊。啊。幾擺未看人救哎，有 該無，該無做啊。 你們就愛免驚我這樣个。 係吧？有年，年還有幾年就年咩？ 這邊呀，係無鐳啦，敢敢講，敢敢講，喊你去做嘢呀。 Tony durian 500千。 你乜你敢講還無鐳了？你講啦。 啊，無， 啊，年了，慢慢過鐳了啊。明年了，啊，成路了嘛，年了，真當會發財啊。 你無這技術來啊，喂啊，你無這技術來先啊。 今日你幾日未去睇你看到啊？ 你邊你看了啊？啊？兩條兩條啊。 大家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 ，你个目標啊，這个你無你看个，你看有目標个，麼个目標个麼？ 你等下看毋到啊，Thomas Ken有落無200千？ 呀，對啊，係，這個很懂得講啊。 佢頭先都緊問你落了嗎？Thomas Ken問你啊。 Udah啦，udah啦，你愛講你毋會，愛講你毋會記得，講毋會記得呀，你記無？ 這200千。 你愛問你啊，你記得，你曉這類，曉這類。 該你無目的啊？你毋記得有目的了無啊？ 該乜天節啊，有落無落啊，你免驚了都買。 哼，你手裡還有半張你這，你還有這個呀，該還馬上就啊。 咩咩？ 你講那個，你上去啦。 你用機會分你啊，你用你那機會分你啊，你有幾感謝你呢？你呢？你。 𠊎毋係講不感謝你，你講會个無做啊？𠊎感謝你做麼？ 你Thomas Ken有做，Thomas Ken200千佢問你落兩萬，頭先佢問我，今日無應佢啊。 但你有用咧，有用咧。 Thomas Ken上500千啊呀，3年都無辦啊。 你看啊，點解你分你，你分錢人的感謝，你嘛啦，你嘛，佢你咪再，Tony Durian啊，200千个。 啊，Tony Durian那個東西。 呀。啊。有兩年發財，你有啊？ 我有目的啊，有目的啊，該無目的啊，你好。 是那封150千，你還聽你拖個，咪再你啊？ 干巴啦，先啊，干巴个咧。 Komentar tu eh, nyala, oi, kita tilui pun nyanyi tu samti. Tambah lah, tambah lagi tak kena. 你不會啦。 Tambah lagi. Ah, tambah lagi 100千, tambah lagi. Kita lah saji yang kan. 無看呢，你啊。 你這真無好看啊。 來，我講你， 所以你無買，所以你無買中秋粄哦，算啊。 有，啊，打包100千呢，打包100千呢。 不要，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 看，你看，哎，這全部都無目的啊。係咪啊？你知道係你無買啊？該全部無目的啊。 咩講無目的？擺啊，我落錢哇。 係啊，𠊎係愛目的咯。 該个目的咯，該哪位看了啊？你這個哦，該邊，該也邊境个哦。 該恁樣其實，該恁樣其實啦，會目的啦。該會目的。 好了。落嚟了啊，你个。 這個你个咪在呢？ 我你無紅了啊？對啊，紅了，你等下。 𠊎有吃那個按鈕樣啊。 有年咩？有年有年。應該係乜嘢？一錢。 新一鋪飯會買多少？ 啊？ 你鋪飯會買多少了？ 你个Penawangan呢？ Penawangan？ 啊，Penawangan C啊。 無買。轉也買。 年老。 轉也啊？ 啊？ 轉也了買無？ 最近無買，對啦。 哦，你拜啊？ 拜一咧。 哦。 你有無理由？ 無理。 你有無歇無？ 哈？無理，歇了，洗手了。 啊，你洗面啊？ Saya lihat lah Jakarta Selatan了。 Bukannya Juket。 等下講Juket。 你做該啊？ 𠊎巴上你傳房欸。 Jakarta Selatan lah，邊啊？ Jakarta Selatan啊，邊个啊，Lebak Bulus了。 𠊎去Juket，有聽Juket人做。 Lebak Bulus了。 Kalau你無理由，當然咯，你出了啊。 有有咧。 反正你來你五個香咪人啦。 8點鐘。 我咪有人咧。有人咧。然後你進，然後你無理由。 8點鐘啊。 我老婆，我老婆也無理啊。哦，所以無理是無時間發呆哦。 你巴上你做欸，真。 啊？ Lebak Bulus，你知Lebak Bulus哦？近哦， 毋知啊。 近哦，近哦，Mall Pondok Indah呀，Pondok Indah呀，Pondok Indah Mall呀。 哦，這無用哦嘛，應該毋contact你了。 閉門香，閉門香啊。 啊？ 你去真正出去食。咩？你去真正出去食鐳啊？真正還食鐳。你買你無？ 愛去了。 哈？ 愛去。 毋係講你去真正啊，還食鐳啊？ 係嘛？你這麼你這個，你這有。 你無用啦，無selamat咧。你媽个，這種出來食，佢頭Thomas Ken有200千啦，這樣。 對啊，有上日咯，OK。 啊？ 𠊎100有咯。 哦，哦，你有幾百千塊 啊？啊？ 啊？ 有無啊？同你。 哦，你幾百千个？ 幾百千个。 啊？ 嘛，但係我講100千个人，我係這樣，一對哦。 哦，佢你買酒了，講無啊？ 百千沒有5個錢。 哦，算毋會，年幾百千蚊个算毋會哦。 有無？有無？ 哦，你幾百千个。 可以買酒啊？ 你到書啊，先付个麼？你啊，你去真正个分百千買酒啊，你都當講个啊。 哎，真無啊。有無不知道？ 佢專門跟你無做事，這才過了呀。 哎，你毋係聽到啊？你真正个人啊。 哎。你釣佢慢慢拍呢，慢啲去對落，等下看100千對出買酒个醉死啊。 係啊。 咁咩个感謝佢話？ 還經理佢咧，你對啊。 Berarti 咯，佢感謝你啊，真个。 係啊。 哎，佢感謝你。 佢買酒食啊，很多人啊，200千。 醉死啊，佢你真係，用佢2日無食酒了。 哦，你老婆無Garuda機啊，真个啊？ 無了，使走啊。 哦。 Jakarta Selatan了。 咁你看佢啊，佢看TikTok个行。哎，看咩啊？分live哦，這毋會犯罪。分live。𠊎嘛个幫緊你了啊。有得，現在誰了？現在。 係吧？ 剛才，𠊎尋你兩個，𠊎 contact 你。 哦，OK，OK，OK，有个。 哦。